Hey guys, welcome back to my channel. Rishikesh river rafting from Xuv700 location. ఇక్కడ నుండి 6 kilometers river rafting స్టార్ట్ చేస్తారు. మేము చాలా ఎక్సైటింగ్గా ఉన్నాం. ఫస్ట్ వెళ్ళి నేను నా ఫ్రంట్ సీట్స్ బ్లాక్ చేసుకున్నాం. మాకు కొంచెం తొత్తర ఎక్కువ, ఏదైనా దగ్గర నుండి చూడాలనుకుంటాం, అందుకే ఫస్ట్ ప్రిఫర్ చేస్తాం. 3, 2, 1 go jump. Come. మా గైడ్ వాటర్లో దిగమన్నాడు. మా తొత్తర ఫ్రెండ్ చాలా ఆత్రంగా దిగమంటే వాటర్లోకి దూకాడు. అలా వాటర్ లోపలికి వెళ్ళి బయట వచ్చే లోపల ఏం కనపడలేదు, చాలా దూరంగా వెళ్ళిపోయాడు. నాకు అసలు ఇంత జరుగుతుందని తెలియదు. మేము ఆపోజిట్ సైడ్లో ఉన్నాం, మాకు అంత విజన్ లేదు. మా బోట్ డ్రైవర్ మాత్రం చాలా రిలాక్స్గా ఉన్నాడు, నో ప్రాబ్లం అని. సరే ఏం కాదేమో అనుకున్నాము. వాడు ఒక రోప్ విసిరాడు, అది మా ఫ్రెండ్ కన్నా దూరంగా పడింది. ఇంకా మా తొత్తర ఫ్రెండ్ అప్పటిదాకా చాలా రిలాక్స్గా ఉన్నాడు. ఎప్పుడైతే ఆ రోప్ వాడికన్నా దూరంగా పడిందో, వీళ్ళందరూ హిందీ కదా, హిందీలో బచావ్ అరుస్తూ ఉన్నాడు. ఇంకప్పుడు మా గైడ్ రెస్క్యూ చేశాడు వాడిని. వాడి ఫ్లిప్ ఫ్లాప్స్ పట్టుకొని దూకాడు, అందుకే రోప్ పట్టుకోలేకపోయాడు. మీకు కనపడింది కదా, ఇది గుర్తుపెట్టుకోండి, లాస్ట్లో మాట్లాడదాం దీని గురించి. Guys, now we are going for the first rapid name is initiation. So are you ready guys? Yes! Forward fast. Okay, तुम आगे जाओ, go high side. Come on, fast paddling, fast. ఫస్ట్ ర్యాపిడ్ ఫుల్ ఫోర్స్తో అలా కొడితే మళ్ళీ వెనక్కి వెళ్ళి ఒక రౌండ్ వేసి మళ్ళీ మూవ్ అయ్యాం. ఫస్ట్ ఇంపాక్టే చాలా ఎక్సైటింగ్గా ఉన్నింది. ఇంకా మా గైడ్ గార్డు మమ్మల్ని లేచి నిలబడమన్నాడు. ఆ ర్యాపిడ్స్ మధ్యలో అతి కష్టంతో లేచి నిలబడి వీడియోకి పోజ్ ఇచ్చి మళ్ళీ కూర్చున్నాం. से बोलो गंगे मैया की, बोलो हर हर। ओके बैठ जाओ, पैरों को लॉक करो. ఇదే మా నెక్స్ట్ ర్యాపిడ్. చాలా నార్మల్గా ఫ్రీగా అలా తేలుతూ తిరుగుతూ వచ్చేసాం. అంత కష్టంగా ఏం లేదు ఇది. అందరినీ బ్యాక్ డ్రాప్ వేయమన్నాడు మా గైడ్ గార్డు. సో వేసాం. రైట్ సైడ్ లాస్ట్లో ఒకడు ఉన్నాడు, వాడిని గమనించండి. బ్యాక్ 360 degrees ఫ్లిప్ వేశాడు. పాపం వాడు వేయాలనుకోలేదు. పక్కన వాడు లాగిన ఫోర్స్కి వాడి బాడీ ఒక రౌండ్ తిరిగింది వాటర్లోనే. ఇంకా మేము మా లాస్ట్ ర్యాపిడ్కి వచ్చాం. దీని నేమ్ హిల్టన్ బాయ్. పేరు ఎందుకు ఇలా ఉందో మీకు లాస్ట్లో అర్థమవుతుంది. వెరీ డేంజరస్ ర్యాపిడ్. ఫస్ట్ ఇంపాక్ట్కే మా బోట్లో ఒకడు కొట్టుకొని వెళ్ళిపోయాడు. యాక్చువల్లీ మా గైడ్ వాయిస్ సరిగ్గా వినపడలేదు. గెట్ డౌన్ అన్నాడు మా గైడ్. ఓన్లీ నేను వాడు మాత్రం గెట్ డౌన్ అన్న పైన ఉన్నాం. నేను లెగ్స్ లాక్ చేసుకోవడం వల్ల సేవ్ అయ్యా. బట్ నా వెనక ఉన్నవాడు కొట్టుకొని వెళ్ళిపోయాడు. నాకు వాడు వెళ్ళిపోయాడని కూడా తెలియదు. ఒకడు కొట్టుకొని వెళ్ళిపోయాడు, వాడిని ఇప్పుడు రెస్క్యూ చేయాలి. మా గైడ్ ఏమో రిలాక్స్గా ఉన్నాడు అని మేము కూడా రిలాక్స్గా ఉన్నాం. బోట్లోకి మెల్లమెల్లగా వాటర్ రావడం స్టార్ట్ అయింది. జస్ట్ కాసేపటికి మా బోట్ మునిగిపోయింది. మా గైడ్ కూడా కొట్టుకొని వెళ్ళిపోయాడు. మా ఫోన్స్ ఉన్న బ్యాగ్ అండ్ ఫుట్వేర్ అంతా కొట్టుకొని వెళ్ళిపోయింది. ఫస్ట్ మేము మా గైడ్ని రెస్క్యూ చేసాం. తర్వాత మా గైడ్ మా థింగ్స్ని రెస్క్యూ చేశాడు. కానీ ఒక పేరు మిస్ అయింది. స్టార్టింగ్లో నా తొత్తర ఫ్రెండ్ ఆ ఫ్లిప్ ఫ్లాప్స్ కోసం రిస్క్ చేశాడు, అవే మిస్ అయ్యాయి, మిగతావన్నీ వచ్చేసాయి. నెక్స్ట్ వీడోడు అనుకుంటున్నారా, వీడే ఫస్ట్ కొట్టుకొని వెళ్ళిపోయింది. వాడిని కూడా మా థింగ్స్తో పాటు రెస్క్యూ చేసాం. ఇంకా
ఇంకా ర్యాపిడ్స్ ఏం లేవని చెప్పాడు మా గైడ్. సో ఇంకా రిలాక్స్గా వాటర్లో ఆడుకుంటున్నాం. మరి రివర్ రాఫ్టింగ్లో ఒక్క మైనస్ థింగ్, వీళ్ళ దగ్గర ఉండేది ఒరిజినల్ గోప్రో కాదు. సో దానివల్ల లైటింగ్ చాలా అంటే చాలా డల్ ఉంది. బట్ ఎక్స్పీరియన్స్ మాత్రం నెక్స్ట్ లెవెల్ ఉంది. నా తుత్తర్ గ్రూప్ సేఫ్, హ్యాపీ ఫేసెస్. వీడి ఫ్లిప్ ఫ్లాప్సే పాపం కొట్టుకొని వెళ్ళిపోయాయి.